오늘은 이 박스들을 가지고 냉장고를 만들어 볼 거예요. 이렇게 작은 박스랑 작은 박스들, 중간 박스, 큰 박스가 두 개 있어요. 이제 이거를 다 이렇게 내려놓을게요. 자, 이렇게 두 개의 박스가 있어요. 자, 이걸로 여기 안에 이렇게 선반이랑 먹을 것들 다 넣을 거예요. 자, 그래서 이거는 이제 이거를 잘라가지고 버튼을 만들 거예요. 버튼으로 자동으로 문을 열 수 있게 하는 냉장고를 만들 거예요. 저는 이거 못 보고 있어요. 근데 얘가 잘 안 잘라져요. 얘가 지금 딱딱한 나무라. 여기 선반을 친구들, 이거는 칼이라 아주 위험해요. 그래서 이건 얼음과 함께 사용해야 돼요. 이거는 근데 저는 이거를 조금만 쓸 거라. 자, 지금 이 손잡이를 이렇게 핑크색으로 색칠을 해볼게요. 자, 그래서 핑크색이 됐어요. 이걸로 다 하얀색을 빨간색이 많이 섞으면 연한 핑크색이 되고요. 하얀색에 빨간색을 진하게 색칠하면 진한 핑크색이 된대요. 이거 봐. 예쁘죠? 애나처럼 저는 핑크색을 좋아하는데 애나처럼 화려해진 것 같아요. 핑크빛 나왔죠. 여기를 이제 거의 다 칠해가지고 물감을 잘 섞어주면 되세요. 그냥 자, 지금은 스위치를 이렇게 핑크색으로 만들었는데요. 저 손이 완전 굳어버렸어요. 얘는 아까 전에 한 거고 얘는 지금 거의 한 거예요. 그래서 얘는 아직 안 말고 얘는 말랐어요. 그래서 지금 이렇게 약간 촉촉하게 말랐어요. 애니는 뭐 하는 거예요? 이거는 이렇게 쭉 하고 있어요. 어디? 꼭 붙여주세요. 자, 지금 정면에 칠하고 있어요.
박스로 만든 냉장고를 예쁘게 꾸미고 있어요. 지금 이렇게 새도 그리고 나뭇잎, 아니 꽃도 그리고 이렇게 여기 밑에 방울 달린 나무도 그렸어요. 까만색. 아니야, 나 안 그랬어. 언니가 지금은 제 손잡이를 이렇게 붙이려고 여기다 이렇게 그 접착제를 붙이고 있어요.